มาอยู่ครับ ทีมงานอยู่อีสานครับวันนี้ มันออกตอน อยู่บ้านเพชรครับ อุทุมพรครับ ปลายังมันมุดดินที เดี๋ยวไปเบิ่ง ลุงไม่ได้ไอ้มานี่ ไอ้พี่นี่ครับ หมานบ่ครับนี่ ใส่ปี ใส่ปี ได้เรื่องอยู่ มาทาน มาทาน ปลาค่อครับ ปลาค่อ อันนี้ปลาค่อใหญ่ อันนี้ปลาค่อใหญ่ มาทานครับ อันนี้ครับ เอารอบสองครับ ทีนี้รอบสอง อันนี้ก็ตัวหน่อยนะครับ เดี๋ยวหันเห็น ทานมาทาน นี่ครับ พี่น้องเบิ่งเอาครับ อู้ ปลาธรรมชาติเลยครับ บ่ได้ให้เหยื่อ นี่ครับ คนให้เหยื่อเราบ่อยู่ เราไปไทย เอาถ่าน เราไปไทยอยู่ เราเก็บตัว 14 วันอยู่ ปลาก็เลยจ่อยแน่ช่วงเดือนนี้ โอ้ครับ มึงได้เอาครับ ซ้ำนี่เราบ่กิน สุดยอดเลยครับ ประมาณนี้แหละครับ ปลาเดือน 5 เดือน 6 ครับ มาทานแล้วนี่ สวยจังว่า ไอ้ลูกปลาค่อตัวใดครับ เดี๋ยวมึงปลาค่อตัวนี้ เดี๋ยวปลาค่อตัวใด ปลาค่อตัวใหญ่แฮง ครับ เดี๋ยวพักจักรอบครับ เดี๋ยวสิเอาอีกจักรอบหนึ่งครับ ไม่ได้ครับวันนี้ไอ้พี่ครับ ดีอยู่ แต่ว่าปลาตัวนี้สังเกตมึง เป็นไงครับ มึงปาก มันจมเลย จมไปเลย พอมึง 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 เดี๋ยวซ้ายพอครับ ซ้าย ปลาผู้ใหญ่ครับ ครับ เลี้ยงปลาให้ลูกให้หลานกินครับ โอ้ สุดยอดเลยครับ ครับ ตัวนี้แล้วมันขึ้นเลย สดๆ บ่ได้มีหัวอาหารเลยครับ ครับ สดๆ บ่ไม่มี ไม่มีหัวอาหารครับ ยังไง ยังไง สดจากสระ ปลาพะยูน ปลาพะยูนเกิดขึ้น ปลาพะยูนหลงน้ำน่ะ เจอน้ำจืด ไอ้ลุง ปลาค่อนั่นออกแล้วบ่ปลาค่อ มันบ่มีพวกปลาค่อปลาดุก ก็มาอยู่นี่ก็ปล่อยไปสิเด็กก็ให้เขาแพ้เขาอยู่ เขาฉลาดหุ่นดิ มันมายืดถือกันได้นี่ ครับ บรรยากาศ เลือกอีหยังเลือกมากเลย เอาเลยมือสมังครับ กันลุงครับวันนี้ เอามาตามติดชีวิตครับวันนี้ ตรงทงวันเพ็ก ครับ กินปลา กินเขาปลา ปล่อย มีปล่อยปลานิลครับ เมนูเด็ด เอ้ย อันนี้ลงเที่ยวได้แล้วครับ ปล่อยปลานิล มีเที่ยวที่สาม มีเที่ยวแรกในการแก่แพ ครับ ปลาบ่เคยได้เอาขึ้นจักเทื่อครับ เดี๋ยวไปเบิ่งบรรยากาศ มูนีพอ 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 ฮะ เดี๋ยวปล่อยไว้พุ่น ปล่อยพุ่นดีกว่า ปล่อยว่าคนมาใส่หม้อให้กิน นี่ ไอ้เก่ง คนมาลักใส่หม้อ เสียบลักหม้อแล้ว อันนี้โปะไปอีก คนกินมันกิน มันกินกันตาย คนมาลักกิน ตายเหรอผู้ขายหม้อ บ่ได้ลักตาย มันหอดผู้ขายหม้อ มา มา ไอ้ติ๊งนี่ มานี่ มาดึงซอยกัน มาดึง จังซี่ล่ะครับ บ้านเฮา บ่หาแนวนี้ก็จักสิหาแนวใดล่ะ คันบ่หาลักเขา คันบ่ลักเอา นี่มันลักเอา อู้ ดึงลูก เดี๋ยว ไม่ได้ครับ ไอ้ติ๊ง รอบสาม รอบสาม งวด 3 ตัวนี้ คอยลุ้นนะครับ ว่าสิมีตัวใหญ่อยู่บ่ หรือมันสิมีส่ำนี้ รอลุ้นครับ รอลุ้น โอ้ย หำกูหามึงเอ้ย นี่ ปลานิลติล่ะ เสียบของงามขาเลย พี่พานว่าไง มีแค่โกว่าอนุมัติด้วยนะ มีแต่โกว่าอนุมัติ ซีพีอนุมัติไป ขนาดบ่ผ่านครับ อู้อู้อู้ เดี๋ยว เดี๋ยวก่อน ปลาอะไรไม่รู้ แต่เป็นปลาที่ปู่เลี้ยงไว้ ต้นบ่ เออ นี่หนาคือเรามันตัดกิน หนาคือไข่ ทางนี้มา เอาขึ้นวินบ่มาดึง เสียงหนูบ่นี่ ผมไม่แอบซองเข้าปาก น้ำเด้ ทางนี้เดี๋ยวมันสิไหลมาผีกระบาด เขาจำคอยไว้เป็น ไปเดี๋ยว เดี๋ยวลูกมันมา เดี๋ยวใจเย็น ถ้ามันออกมาเต้นโดดป้าสมุย เอาดึงเข้าไปเลยสุก สาวไปเด้อวันนี้ เฮ้ย หลังบ่ เอ้ย ลูกไป ตาจริงลูก เอาดึงเข้ามา ยกเข้ามา ยกเข้ามาเลย โอเค นั่นละ หลัง หลัง ระวังสิ โตมันเหลิกฝั่งนี่ สาวไปได้บ่ลูกมัน โอ้ย ติดครับ โอ้ย เอาอย่าตีกันดอกกัน มันหันโล 3 ได้ออกอ่ะ โล 3 ไป เจ้าก็เป็นครูอ่ะ ผ่านไปตะโกบ่ครับ พี่ลงมารับมันหนีไก่กวน ขึ้นแล้ว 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 เดี๋ยวมัน อะไรดิ โอ้ย หยาทางตา โอ้ย กัดขึ้นเลย โอ้ โล 4 นี่ อันโล 5 โอ้ย มันสั่น เออ เอาพี่ เอาว่าทางนี้รอบนึง โอ้ สั่นขึ้น โอ้ย มันลึกนะมันนะ โอ้ หันละ ไอ้ มันตกก็หัน เดี๋ยวเป็นไงดูหรอ ออกไปบ่นี่ ไป ล้างกัน ล้างกัน เพิ่นก็อยากอายคนไป ลูกมันน้ำลม โอ้ มันเอายากอยู่แล้วเนาะ เอายาก มันลม ดินลม บ่กันครับ ไอ้ยินนำมา อันนี้มาแต่ไพบึงครับ เกียนมั้ง ว้า เอาไม้ลือออก ทีมานี่ ทีมานี่ เอาอยู่ มันเป็นต้นมะขามเจ้านาย โอ้ มองมันตาย ได้ครับ ไอ้ติ้งอยู่นี่ โอ้ สามรอบละ สามรอบละ เอาละ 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 ผมมาพาควนเลย ผมมาพาควน ไป เขาได้อีกเส้นหนึ่ง ฮะ เอาเศร้าคนกิน เมื่อยหลักมา เมื่อยแห้งแล้วสิ คนหนาเมื่อยแห้งเลย บอกคือเนาะ มา มาจับปลานี่ จับปลานี่ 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 โอ้ย เอาเชือก น้ำเสียงน้ำเนี่ย ว่าอะไร โอ้ย เฮียเมื่อวานสิเสียง โอ้ ปลาดุก แต่เราให้พี่ๆ ผ่านเกณฑ์บ่ ฮัดใส่ ฮัดใส่ โอ้ ปลาสิง ทำไมเนี่ยพี่ ปลาแป๊บ นี่ครับ คัดสรรโดยเบทาโกครับ นี่วันนี้ฟาร์มเบทาโกมาเอง ฟาร์มเบทาโก เอาปล่อย ฟาร์มเบทาโกกับฟาร์มพีซีครับ ซีพีว่าเอาขึ้นแล้วว่าเถอะ เบทาโกว่าบ่ได้ บ่ได้ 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 ใช่ ลูกค้ามักได้จังซี่ ทอดกรอบคักได้หน่อย จังซี่ลูกค้าโอเคอยู่ อันนี้ของร้าน เจ้าของร้านทอดกรอบแล้ว อันนี้ 6 โล หกตัวโล เราได้ลุงครับ ตัวหนึ่งนี่ ทอดกรอบ อาจารย์ดีว่าทอดกรอบเท่านั้น เออ ก็ได้ ก็ได้ ไป เอาพ่อ พ่อ พ่อ มันได้ไปหลายเด้อนี่ ไป ไป ล้าง ล้าง ได้บ่นี่ คือเพีย ครับ วันนี้ก็ภารกิจลงปลาแล้วนะครับ วันนี้ทีมงานมา ไปเบิ่งใน หลายคน เบิ่งในถังแล้วบ่ ต่อไปเบิ่งในถัง สิเมื่อแล้ว เดี๋ยวไปเบิ่งเมนูกันอยู่เฮือนทำไมอะ ต้นสิ่งไว้รถใหม่ รถใหม่ผูกแขนได้ยังขาวๆอยู่เลย อันนี้ปลาเด้อครับ บ่แม่นน้ำนี่นี่ ปลาล้วนๆนี่นี่ มึงแน่พุ่น โอ้ หลายครับ พูดฟังคุณ โต มันด่า มันด่าเกือบทุกโตเลยนี่ พ่อมึง พ่อมึง ไอ้เฮ้ย น้ำเต้ย น้ำเต้ย ยิ้ม ห้องตา มันกำลังสูดคาร์บอนอยู่ เต้นเอาใต้